부모님께서 건강을 위해 운동을 하러 가는 걸 생각해 보세요. 헬스장에 가서 수영장에 가서 딱 1분만 운동을 하자. 이런 마음을 갖고 있으면 운동을 가기 편해집니다. 그런데 가서 정말 1분만 하게 될까요? 아닙니다. 자연스럽게 10분, 30분, 1시간, 2시간도 하게 됩니다. 이렇게 운동을 매일매일 해나간다? 그럼 어느 순간 운동을 안 하면 오히려 속상해지고 꼭 하고 싶어집니다. 바로 이것입니다. 할 수 있는 만큼만 집중해서 공부를 하면 공부를 포기한 사춘기 중학생 자녀도 자연스럽게 어느 순간 학습 시간을 늘려나가게 됩니다.